އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އަހަރެމެން އަބަދުވެސް އިންސާފު ކުރަނީ ފެންނަ ފެނުމަށާ އިވޭ އަޑުތަކަށް ބުރަވެ. މީހަކު ބުނާ ބުނުމުގެ މައްޗަށް އަނެކާއަކީ ނުބައި މީހެއްކަމަށް އަހަރެމެންނަށް ހީކުރެވޭ. ނަމަވެސް އެއީ ނޭނގި ނަމަވެސް އަހަރެމެންނަށް ކުރެވޭ ފާފައެއް. އަދި އިތުރު މީހެއްގެ ގާތުގައި ނުބައި މީހެއްކަމަށް ބުނެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ކުރެވުނީ އަދި މާ ބޮޑު ފާފައެއް. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ގިނަ ފަހަރަށް މީސްމީހުންގެ ނުބައިކަމުގެ ވާހަކަތައް ފެތުރެނީ ތުންތުންމަތިން. ގިނަ ފަހަރު ކަމުގެ ހަގީގަތް ބަލާއިރު، އެކަން ވެފާ އޮންނަނީ ވެސް ދޮގު މައުލޫމާތެއްގެ މައްޗަށް ބިނާވެ. ވާހަކަ ފުރަތަމަ ފެތުރި މީހާ ހޯދުން ވެސް އޮންނަނީ އުނދަގޫ ކަމަކަށް ވެފަ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އުސްމާނީ ޚިލާފަތުގެ ވެރިކަން ކުރެއްވި ވެރިންގެ ތެރެއިން މުރާދުއަކީ ވެސް މީސްތަކުންގެ ޙާލު އަހުވާލު ބެއްލެވުމަށްޓަކާ މީސްތަކުންގެ ތެރެއަށް ނިކުންނަވާ ވެރިއެއް. އެއްދުވަހަކު އެކަލޭފާނު ބޭރަށް ވަޑައިގަންނަވާ ހިތްޕުޅުވެގެން، އެކަލޭފާނުގެ ހަށިފާރަވެރިންނާއެކު ނިކުމެ ވަޑައިގަތް ހިންގަވަމުން ގޮސް ވަރަށް ކާރުބާރު ބޮޑު ސަރަހައްދަކަށް ވަޑައިގެންނެވިއްޖެ. އަދި މަގުމައްޗަށް ވެއްޓިފަވާ މީހަކު ފެނިވަޑައިގެން، އޭނާގެ ގާތަށް ވަޑައިގެން ބެއްލެވިއިރު އެއީ މަރުވެފަވާ މީހެއް. އެ މަގުން މީހުން ހިނގާ ބިނގާވެ އުޅުނު ކަމުގަ ވީނަމަވެސް، އެއްވެސް މީހަކު މި ވެއްޓިފަވާ މީހަކަށް އެއްވެސް ސަމާލުކަމެއް ނުދޭ. ޚަލީފާ މީސްތަކުންނަށް ގޮވާލެއްވި. އޭރު އެ ސަރަހައްދުގަ ތިބި މީހުންނަށް އަދި އެއީ ޚަލީފާ ކަމެއްކަން ވެސް ނޭނގެ. ޚަލީފާ އެބައިމީހުން ކުރެން އެއްސެވި. މީނާ މަގުމައްޗަށް މަރުވެގެން ވެއްޓިފަ މިވަނީ ކީއްވެ؟ މީނައަށް އެއްވެސް މީހަކު އަޅާނުލަނީ ކީއްވެ؟ އޭނާގެ އާއިލާ ކޮބާ؟ އެބައިމީހުން ބުނި، ތިޔަކީ އެވެނި މިވެނި މީހެއް. ތި މީހަކީ ތީ ރާބޮއެ ޒިނޭކޮށް އުޅުނު މީހެއް. ޚަލީފާ ރައްދު ދިން. ޚަލީފާ ދެންނެވި، މީނައަކީ މިއީ މި އުއްމަތުގެ މީހެއް ނޫންތަ؟ އަހަރެންނާއެކު މީނަގެ ގެޔަށް މީނާ ގެންދިއުމަށް އެހީތެރިވެދީ. ޚަލީފާ އެބައިމީހުން ކުރެން އެހީއަކަށްވެސް އެދުނު. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އެބައިމީހުން މައްޔިތާގެ ގެޔާ ހަމަޔަށް އުފުލުމުގަ އެހީތެރިވެދިން. އަދި އެބައިމީހުން އެތަނުގަ މަޑުވެސް ކޮށްނުލާ ދިޔަ. ޚަލީފާ، ޚަލީފާގެ ހަށިފާރަވެރިން އެތަނުގަ މަޑުކުރި. ލޮބުވެތި އަޚުންނޭ! ފިރިމީހާގެ ހަށިގަނޑު ފެނުމާއެކު ހިތާމައިން އަނބިމީހާ ރޯން ފެށި. އަދި ބުނަމުން ގެންދިޔަ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާއަށް ހެޔޮ ރަޙްމަތް ލައްވާށި. އޭ ﷲގެ އަޅާ، ތިބާއަކީ ހެޔޮ ލަފާ ޞާލިޙު އަޅެއް. ޚަލީފާ މި މަންޒަރު ފެނިވަޑައިގެން ވަރަށް ހައިރާންވެ އެހި. މީސްތަކުން އޭނައަކީ މިވެނި އެވެނި ކަމެއް ކުރާ މީހެކޭ ބުނާއިރު، އޭނާ ޞާލިޙުންގެ ތެރެއިން ވާނީ ކިހިނެއް؟ މަރުވެފަ އިންއިރުވެސް އަޅާލާނެ އެކަކުވެސް ނުވި. އަނބިމީހާ ކިޔައިދިން. އަހަރެން އުއްމީދު ކުރީވެސް ތިގޮތަށް. އޭނާ ކޮންމެ ރެޔަކު ރާ ވިއްކާ ތަންތަނަށް ގޮސް ގަނެވޭ އެންމެ ގިނަ އެއްކޮށް ރާ ގަނެގެން ގެޔަށް އާދޭ. އަދި ހުރިހާ ރާތަކެއް ބިންމައްޗަށް އޮއްސާ ހުސްކުރޭ. އަދި ބުނޭ، ތިމަންނާ މުސްލިމުންކޮޅެއް ސަލާމަތް ކުރެވިއްޖެ. އަދި އޭނާ ނާސިގެތަކަށް ދޭ. ގޮސް ކަސްބީ އަންހެނުންނަށް ލާރި ދިނުމަށްފަހު، އެތަންތަން ހެނދުނު ވަންދެން ބަންދުކޮށްފަ ބެހެއްޓުމަށް އޭނާ އެދޭ. އަދި ގެޔަށް އެނބުރި އައިސް ބުނޭ، ޒިނޭއިން މުސްލިމުންކޮޅެއް ސަލާމަތް ކުރެވިއްޖެ. އޭނާ އެތަންތަނަށް ވަންނަތަން ސަހަރުގެ މީސްތަކުންނަށް ފެނޭ. އަދި އޭނާއޭ ކިޔައިގެން ޒާތްޒާތުގެ ވާހަކަތައް މީސްތަކުން ދައްކާ އުޅޭ. ތިމަން އޭނައަށް ބުނަން، ތިބާ މަރުވުމުން ހިނަވާ ކަފުންކޮށް ވަޅުލާނެ މީހަކުވެސް ނުވާނެ. އޭނާ ހީލުމަށްފަހު ބުނޭ، ހިތާމަ ނުކުރޭ. މުއުމިނުތަކުންގެ ޚަލީފާ ހެޔޮލަފާ ޞާލިޙުން ތިމަންނަގެ ޖަނާޒާގެ ކަންކަމުގަ ބައިވެރިވާނެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އެހިނދު ޚަލީފާ ކީރިތި ކުރައްވަން ފެއްޓެވި. އަދި ދެންނެވި، މާތް ﷲ ގަންދީ ހުވާކޮށް ބުނަން، އޭނާ އެބުނީ ތެދެއް. ތިމަންކަލޭފާނަކީ ޚަލީފާ މުރާދު. މާދަމާ އިރާދަކުރެއްވިއްޔާ، އޭނާގެ ޖަނާޒާ އޮންނާނެ. އޭނާ ހިނަވާ، އޭނާގެ މައްޗަށް ކަށުނަމާދުކޮށް ވަޅުލުމުގަ ޚަލީފާ، އުއްމަތުގެ ޢިލްމުވެރިންނާ ޞާލިޙުން ބައިވެރިވެގެން ދިޔަ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ވީމާ، މީސްތަކުންނާ މެދު އިވޭ ކޮންމެ އަޑަކީ ތެދުކަމުގަ ދެކިގެންނެއް ނުވާނެ. އެފަދަ ވާހަކަތައް އެއްގޮތަކަށްވެސް ޤަބޫލުކޮށްގެން ނުވާނެ. ނޫންނަމަ ތިމާއަށް ކުރެވޭ ހެޔޮ ޢަމަލުކޮޅުން އެފަދަ ވާހަކަތަކަށް ބަދަލު ދޭންޖެހި، ތިމާއަކީ އާޚިރުގަ ނަރަކަޔަށް ވަންނަން ޖެހިދާނެ މީހަކަށްވެސް ވެދާނެ. ވީމާ މީ ކުދިކުދި ކަންކަމުގަ ހަމަ އެކަކުވެސް ދެކިގެން ނުވާނެ.